హలో అండి అందరికీ వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను మీకు చూపించబోయే రెసిపీ పన్నీర్ టిక్కా. చాలా జ్యూసీగా ఉంటుంది అండ్ చాలా త్వరగా కూడా అయిపోతుంది. పిల్లలు చాలా ఇష్టంగా తినే రెసిపీ అండి. మీకు కూడా ఈ వీడియో చూసాక నచ్చినట్లయితే ఇంట్లో తప్పకుండా ట్రై చేయండి. ఇంకా లేట్ చేయకుండా ప్రాసెస్లోకి వెళ్ళిపోదాం. ముందుగా ఒక ప్యాన్ తీసుకొని అందులో 2 టేబుల్ స్పూన్స్ బేసన్ వేసుకుంటున్నాను. ఇది కొంచెం 2 మినిట్స్ వరకు ఫ్రై చేసుకోవాలండి. చాలా త్వరగా ఫ్రై అయిపోతుంది. ఇప్పుడు దీన్ని పక్కన పెట్టేసుకుందాం. నెక్స్ట్ ఒక బౌల్ తీసుకొని అందులో 1/2 కప్ పెరుగు వేసుకుందాం. 1 టేబుల్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్, 2 టేబుల్ స్పూన్స్ రెడ్ చిల్లీ పౌడర్, 1/2 టేబుల్ స్పూన్ టర్మరిక్ పౌడర్, నెక్స్ట్ వేయించి పెట్టుకున్న జీలకర్ర పౌడర్, గరం మసాలా 1 టేబుల్ స్పూన్, పెప్పర్ పౌడర్ 1 టేబుల్ స్పూన్, 1 టేబుల్ స్పూన్ కొరియాండర్ పౌడర్, నెక్స్ట్ చాట్ మసాలా 1 టేబుల్ స్పూన్, కసూరి మేతి 1 టేబుల్ స్పూన్, వేయించి పెట్టుకున్న గ్రామ్ ఫ్లోర్ 2 టేబుల్ స్పూన్స్, నెక్స్ట్ 1 లెమన్ పూర్తిగా పిండేసుకుంటున్నానండి. నెక్స్ట్ రుచికి సరిపడా సాల్ట్, ఇప్పుడు ఈ మొత్తం అంతటిని పూర్తిగా కలిపేసుకోవాలి. మన పేస్ట్ రెడీ అయిపోయింది. ఇప్పుడు ఇందులో కట్ చేసి పెట్టుకున్న పన్నీర్ క్యూబ్స్ని ఇందులో వేసేసుకుందాం. నెక్స్ట్ ఆనియన్స్ వేసుకుందాం, క్యాప్సికమ్, టమాటో, ఇప్పుడు అంతటిని పూర్తిగా మంచిగా కలిపేసుకోవాలి. ఇప్పుడు ఇలా కలుపుకున్న దాన్ని ఒక 30 మినిట్స్ రిఫ్రిజిరేటర్లో ఉంచాలి. రిఫ్రిజిరేటర్లో పెట్టడం వల్ల మనం పట్టించిన మసాలా అనేది పన్నీర్ ముక్కలకి బాగా పడుతుంది. ఇప్పుడు రిఫ్రిజిరేటర్ నుంచి తీసాక ఇప్పుడు ఇలా స్టిక్స్కి ఒక్కొక్కటిగా గుచ్చుకోవాలి. ఇలా ఒక్కొక్కటిగా గుచ్చుకోవాలి. ముందుగా పన్నీరు, నెక్స్ట్ టమాటో, నెక్స్ట్ క్యాప్సికమ్, నెక్స్ట్ ఆనియన్, నెక్స్ట్ పన్నీర్, ఇలా 1 బై 1గా ఒక్కొక్కటిగా ఇలా మొత్తం అంతటిని ప్రిపేర్ చేసేసుకున్నాను. ఇలా అన్నీ రెడీ చేసుకున్నాక ఇప్పుడు మన బౌల్లో మిగిలిపోయిన మసాలా ఉంటుంది కదా, దాన్ని ఇప్పుడు ఈ ముక్కలన్నింటికి మళ్ళీ ఒకసారి పూర్తిగా అప్లై చేసేస్తాను. చూసారుగా ఇలా అన్నీ ప్రిపేర్ చేసేసుకున్నాను. నెక్స్ట్ ఒక ప్యాన్ తీసుకొని అందులో ఇలా 1 బై 1గా ఒక్కొక్కటిగా కాల్చుకోవాలి. ముందుగా నేను ఒక 2 పెట్టేసుకొని అందులో 1 టేబుల్ స్పూన్ ఆయిల్ వేసేసుకున్నాను. ఇలా టర్న్ చేస్తూ లో ఫ్లేమ్లో చిన్నగా కాల్చుకోవాలి. ఇలా లో ఫ్లేమ్లో ఒక 5 మినిట్స్ మొత్తం అంతా టర్న్ చేస్తూ
కాల్చుకోవడం వల్ల మన పన్నీర్ టిక్కా అనేది రెడీ అయిపోతుంది. చూసారుగా, మన పన్నీర్ టిక్కా అనేది రెడీ అయిపోయింది. ఇప్పుడు ఇలా మిగిలిన వాటిని కూడా లో ఫ్లేమ్లో పెట్టేసుకొని 1 స్పూన్ ఆయిల్ వేసుకొని మొత్తం అన్నీ కాల్చేసుకోవాలి. అంతే, ఎంతో టేస్టీ అయిన వేడి వేడి పన్నీర్ టిక్కా రెడీ అయిపోయింది. చూసారుగా, సూపర్ టేస్టీగా ఉన్నాయి. మీరు కూడా తప్పకుండా ట్రై చేయండి. ఇప్పుడు ఇంకా సర్వ్ చేసేసుకుందాం. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. నా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకుని వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. ఎంతో టేస్టీ పన్నీర్ టిక్కా రెడీ అయిపోయింది.